안녕하세요. 맛있게 여행하는 만녀TV예요. 저희가 오늘 다녀온 곳은 경기도 가평에 위치한 민기남 시내입니다. 소뚜껑 닭도리탕 메뉴 하나만 판매하는 곳인데요. 소뚜껑의 닭도리탕, 듣기만 해도 설레지 않나요? 메뉴도 끌렸지만 무엇보다도 민기남 시내를 가면서 기분이 더 좋았던 건 가평군 산속에 위치해서 가는 길이 정말 예뻤어요. 맛있는 것도 기분 좋지만 풍경이 우선 저희를 기분 좋게 해줬습니다. 그치만 민기남 시내 가게 초입 부분은 차량 한 대만 지나갈 수 있는 길로 굉장히 좁으니 운전 초보분들은 조심해서 오세요. 주차는 식당 바로 앞 널널하게 가능했는데요. 하지만 저희가 간 시간이 평일 오점인 점 참고해주세요. 방송에도 많이 나왔다고 하는데 매우 기대가 됩니다. 저기 작은 계단이 입구예요. 입구로 들어오면 빼곡한 방송 당시 화면이 붙어 있고요. QR 체크인과 열 체크 후 잠시 안쪽에서 대기합니다. 수많은 연예인분들의 사진과 사인이 붙어 있는데요. 민기남 시내는 사장님 성함이 민기남이셔서 민기남 시내라고 합니다. 닭도리탕은 바깥에서 먹고 안쪽에서는 반찬 리필과 음료가 있고요. 오면 바로 먹는 게 아닌 장작에 닭도리탕이 어느 정도 끓은 후 안쪽에서 대기했다가 불러주시면 나가는 식이었습니다. 이거 저희 거예요. 맛있겠죠? 밑반찬은 총 5가지 나물과 김치, 깍두기가 나오는데요. 밑반찬 진짜 맛있었어요. 장작불이 엄청 크죠? 덕분에 금방 끓고 금방 닭이 익었습니다. 슬로우 모션으로 장작 불멍 때리기. 화력이 너무 세서 육수가 졸아들면 추가 육수도 주전자에 담겨 있으니 가져다 부으시면 됩니다. 여기 가시면 꼭 라면 사리 먼저 넣어 드세요. 사리는 호명해 주실 때 안쪽에서 직접 들고 나오시면 됩니다. 닭이 완전히 익기 전에 라면 사리 먼저 건져 먹으면 천국입니다. 또 먹고 싶다. 닭은 토종닭이라 그런지 튼실하고 육질이 단단했는데요. 또 토종닭이어서 그런지 다른 닭도리탕 식당에서 보던 닭보다 훨씬 컸습니다. 여기는 국물 맛이 정말 좋았는데요. 깻잎까지 들어가서 국물에서 깻잎 향도 폴폴 나는 게 좋았습니다. 소뚜껑에 끓이는 닭도리탕에다가 닭 크기 또한 커서 닭의 양념 맛이 덜 뵐 수 있는데요. 꿀팁을 드리자면 닭다리 같은 부위에 가위로 칼집을 내주시면 좀 더 맛있게 즐기실 수 있을 것 같습니다. 밑반찬은 먼저 한번 가져다 주시고 그 다음부턴 안쪽 셀프바에서 직접 가져다 먹으시면 됩니다. 닭도리탕을 먹는 내부는 이런 식인데요. 자리가 많이 있진 않습니다. 사람이 몰리며 웨이팅은 거의 필수일 것 같아요. 튼실한 닭다리 하나 뜯고 가세요. 국물 요리 먹고 국룰인 볶음밥 안 먹는 한국인도 계신가요? 여기 볶음밥 보장할게요. 한번 꼭 먹어보세요. 밥 드실 때 마주보는 곳에 있어서 볼 수밖에 없는 쌓인 장작인데요. 사실 저 장작불에 소뚜껑까지 합치면 뭔들 안 맛있을까 합니다. 음식 맛도 경치도 분위기도 모두 만족했던 민기남 시내. 여러분도 꼭 한번 가보시길 바라면서 저희는 다음 영상에서 만나요. 안녕! 도움이 되셨다면 구독, 좋아요 부탁드려요.